박물관안이 마련돼 8개 전시관의 자세한 안내와 전설의 긴 이야기에 대한 설명을 통해 크메르 고분문화의 황홀한 역사를 소개하여 드리겠습니다. 무엇이 크메르의 불로 하여금 불교에 대한 믿음을 잃지 않게 했으며 어떠한 열정과 수고한 목표가 크메르 제국의 부흥을 이끌어냈던 것일까요? 앙코르 시대 이전에 살았던 크메르인들의 신념을 알려주었다. 크메르 제국을 세계에서 가장 위대한 문명 중에 하나를 이끌었던 4명의 위대한 크메르 왕들의 이야기를 접해 보십시오. 세계에서 가장 위대한 유적 중에 하나라고 일컬어지는 건물을 지은 건축가들은 어디에서 영감을 받았던 것일까요? 수세기에 걸쳐 세워진 신들의 정당 앙코르를 통해서는 크메르 민중의 불교에 대한 믿음이 그대로 드러납니다. 방문객들은 돌에 고대 크메르어로 새겨진 그림에서 여러 중요한 역사적인 사실을 습득하실 수 있습니다. 매혹적인 앞사람들이 선보이는 고대 패션의 아름다움과 화려함을 만끽해 보십시오. 일년에 2번밖에 일어나지 않는 주약 한국인의 자문하는 도시를 최첨단 멀티미디어 기술을 갖춰진 4층 정도 뇌 관람이 가능하여 과거의 한국을 더 가까이 가실 수 있습니다. 또한 사우드 돔 기술을 통해 고대 크메르의 이야기를